곧 전투가 시작된다, 영웅들아. 진짜 마음 아프다. 낯익은 얼굴인데. 일단 자꾸만 맞고 싶네. 무조건 가지고. 우리 전에 만난 적 있나? 이런. 나 말고 다른 헤비. 자꾸만 맞고 싶네. 스피드 메탈에다가 터지는 거. 스테이지 다이브? 스테이지 다이브? 10초 스카무카 다이브? 평타 강한 애 없고 그냥 인터미션 가지고 2, 1. 만족하소. 전투를 좋아. 시작한다. 와, 나는 침묵기 따위 찍지 않는다. 흔들어 볼까. 자, 한조가 W 극장이네요. 족같은 거! 오! 와! 에바야! 튜닝 끝 신나게 놀아보자고. 그렇고 말고. 아니야, 이거는 키라가 가고. 자, 그만 맞고 싶네. 휘둘러 볼까. 자, 봅시다. 어째 내가 딜교를 했는데 왜 내가 손해보는 것 같지? 역시 초무라딘? 저게? 역시 무라딘은 전설이다. 다 없애버려. 영웅들. 내 복수의 씨앗이 자라날 시간이 임박했다. 과연 어느 쪽이 씨앗을 먼저 수집할 수 있겠느냐? 베이비. 첫 번째 씨앗이 자라났다. 저것들을 모으고 계속 치료해줘. 상대가 먼저 모으자. 참으로 애석할 것이야. 세다. 아니, 왜 이렇게 세? 근처에 위험이 도사. 이거 안 될 것 같아. 친구야, 이거 안 될 것 같아. 이거 안 될 것 같아. 안 될 것 같아. 치료 고마워, 베이비. 타커 형님! 그치, 이거 가야지. 정말이. 씨앗이 자라는 게 느껴진다. 준비는 됐느냐? 한번 놀아볼까. 미드 둘! 미드 둘! 미드 둘! 조심해. 특성을 선택해라. 기타 솔로. 내 소중한 씨앗이 저기 있구나. 냄새가 어서 가져오너라. 랩차라도 내야 돼! 조합 보면 스다 찍으면 그냥 이기시겠네요. 확실합니까 이거? 이거 제 생각에 스타 찍어도 답이 없어요. 딜이 문제가 아니라 얘네가 너무 단단한데? 지금이다! 컷!
아, 먹히야! 그냥! 방금 건 감정이시. 아, 이거 줄 거면 우지! 조심해. 안 될 것 같아. 될 것 같아. 죽여주는데. 나도 어지간해선 가는데, 아이고, 에카텔님. 하위. 아, 이거 어지간해서 가는데, 이게, 이 자식이! 기억다! 아! 지송, 매너. 아, 오케이. 번지. 아주 어떻게 나이스. 해야 할지 너다. 알고 있으리라면. 뭔가 느낌이 안 좋아. 아주, 안 되네. 아주 나이스. 네가 진짜로 원하는 게 뭐야? 형님! 점을 선택해라. 너희님 뒤졌어. 씨앗이 자랐구나. 바로 스테이지 다이브. 사이좋게 나눠. 오? 형님? 이건 좀. 매수 아닙니까? 먹키 형님? 이 10년 매수 아니네? 좆댄. 소리 키워. 안돼. 아 잠시만 눈 겁나 따고. 눈 따고. 성심을 증명했다. 이제 내 공포는 어. 널 집어삼킬 것이다. 왼쪽 눈 개따갑네. 눈에서 집 나와. 그래, 먹히야 그냥 탑만 쭉 밀어주면 되는데. 왜 이상한 거 찍었어? 요새를 잃어. 겁나 아파. 미친. 아니. 동이 탔다 영혼. 아직 너희의 생각. 먹히야 잡아. 저기 싫어한다. 병신아. 왼쪽 눈 쭉 나와. 미칠 것 같아. 걸음으로 써. 잠시만 집 나와요. 형님. 와우. 겁나 섹시해. 따가워. 잠시만요. 나한테 이거 쓰지마. 진짜 손 닦으려고 그랬는데. 새로운 씨앗이 자랄 것이다. 기지로 울지 마라. 울지 마라. 진짜 콧물까지 나와. 상황이 안 좋아. 쉣 진짜 도와줄래? 미치겠다. 그러면 분홍색 수염 정도는 길러줘야 좀 괜찮다. 치료 후에. 이거 잡으러 간다. 자연의 위대함이라. 그냥 이거 잡아야지. 어서 모아오너라. 잡는 게 맞지? 그렇지, 이거지. 야마하 스피커. 인정해라. 즐거웠지? 완전. 이거 밟아야지. 밟아 그냥 밟아. 학살의 시작. 한번 날아보실까?
좋아. 이런, 누가 저 친구 좀 도와주지. 지금 달려가는 중이야. 내가 근데 명령을 내리면 안 되는데. 아, 잘할 것이다. 명령 내리면 안 돼. 수집할 준비를 해. 명령을 내리지 마. 우리 팀 죽여주는구만. 아군 요새가 무너졌다. 그렇구만. 차! 여기까지. 나이스. 이거 뺐다. 게이드. 영웅들 씨앗을 모아 어서. 이거 밟아줘, 그냥. 아, 이게 문제인데. 아. 에휴. 나이스. 아니, 야, 왜 진 거야? 이야! 그런 나약한 욕심은 차라리 Grandfather! 낫다. 아, 해압! 그렇지. 아! 그렇지! 조심해, 베이비. 냄새가 나. 물로 받아버리겠어. 날 도와줘. 내가 하는 것이 가우반지. 아! 흙으로 돌아간다. 우리는 없다. 제발! 얘들아! 학살이 끝났다. 진짜! 화나! 궁이 씨 엄청 잘 들어가는데 왜 계속 못 들어오지? 이 자식들아! 궁으로 계속 도와주자. 왜 계속 못 들어오냐? 이 정도면은, 난 다 했다고 본다. 메탈은 죽지 않아. 놀아보자. 아니, 왜 근데 지냐고, 이 새끼들아. 대체 뭐가 문제야? 누구 이 용병 기분 지옥에서 돌아온 게 아니라 지금 지옥으로 가고 있는데요? 미치겠네, 그냥. 맞아야겠어, 대장. 아니, 정리할 거 개 많아! 우리가 힘을 합쳐 해냈어. 보여주는데. 영웅들이여, 저 씨앗을 모아야 하지 않겠느냐. 나 이거 안 해도 되는데. 도끼를 휘둘러 볼까. 제발! 왜 뛰질 못해. 키라야, 너만 믿어야 된다, 이거. 미안하다. 그렇지! 키라야, D 있을 거야. D가 없네? 꼬맨? 그래, 좋아. 할 수 있어! 아프!
포기하지 마. 얘네 반피하다. 할 수 있어. 안 돼, 안 돼. 그거 못 먹어. 그렇지, 빼. 근데 얘네 왜 이렇게 피가 많냐? 조졌다. 아니, 용병. 을 잃었다. 야, 이거 썼는데, 안 되겠다! 왜 이렇게 쓰냐? 이 자식들, 밥을 이렇게 잘 먹었니? 버리겠어. 뭔가 느낌이 안 좋아. 머지않아 씨앗이 다시 자랄 것이다. 영웅. 특성을 선택해. 내 아이고. 그러지. 조전! 할 수 있네! 조전! 이거 안 돼. 뭔가 느낌이 안 좋아. 저기 일로와. 씨앗을 모아. 줘! 적이 모기 전에 줄 거 다 줘! 성체도 주고, 본체도 줘! 돌아보자. 그래. 알겠어. 하찮은 영웅. 공포들을 감히 막을 수 있을 거라 생각하느냐? 어차피 미드는 뚫려. 이 자식들이 말이야! 죽고 싶어! 죽는 건 우리 집이었고요. 내가 갈게. 그렇고 말고. 적들이 핵을 공격하게 두지 마라. 얘들아? 탑부터 막으면 안 될까? 적들이 핵을 공격하게 그렇지! 공포들이 쓰러졌다. 그렇지! 슈퍼! 이소가 빨라져라! 돌아보자고. 이소가 빨라져라! 아우! 방금 건 감정이신이었군. 후! 학살을 오! 끊어. 오! 이 정도면 힘들어. 먹기 때문에 죽어. 아니에요. 근데 먹기 괜찮아. 포용해줄 수 있어. 먹기가 지금 경험치 많이 먹고 있죠. 포용해야 됩니다. 이런 거. 씨앗이 뿌리를 내렸다. 곧 자라날 것이다. 이번에야말로 우리다. 이번에야말로 우리 턴이야. 왔다 이거. 왔다. 느낌 왔다. 네가 진짜로 원하는 게 뭐야? 아무리 클릭해봤자 위에 길라니. 저옆 동네 협곡에 꽤 잘나가는 신인 밴드가 있다던데. 시간이 되었다. 빨리 해야 먹자. 할 일을 하거라. 정신 바짝 차리. 그렇지. 판단 지렸죠? 막아주는 거?
가까운데? 알았다고 대장. 이처럼 맞아볼래? 열심히 가고 있다. 내가 운영할게! 개자식들아! 잘할 테니 100% 아제로스산 소고기야. 왜 왔어? 아니, 저기 가지! 이거 뺏겼잖아! 먹혔니? 뺏겼니? 아, 먹었네? 나이스. 먹었으면 됐어. 기타로 맞아볼래? 친구야. 나쁜 사람들이 근처에 씨앗이 준비돼. 어서 모으는 게 좋겠다. 꽤 날카로운 가시를 가지고 있다. 대전 동북하면 인사! 이거 밀고 들어가, 그냥! 안 될 듯! 금방 간다고. 물로 받아버리겠어. 잘했다. 내 공포들의 힘. 아니, C8? 왜 저기서 해? 아니, 서운하다. 왜 저기서. 이거 아니지. 아니, 체력이 안 다는 게 다행이다. 아톰 무슨, 멸종됐니? 그만. 물로 받아버리겠어. 적의 방어선이 무너졌다. 발바닥에 땀나도록 하고 있다고. 지금 달려가는 중이야. 제발! 완전 아주 나이스! 오케이! 후! 너희들의 공포이자 내 아이들이 쓰러졌다. 그 희생이 헛되지 않아. 궁 썼는데? 왜 안 됐니? 아유, 미안하다! 인정해. 즐거웠지? 오! 와! 아, 저거 못 먹었어? 저놈 말이지. 흔들어볼까? 저는 제일 잘한다고 하진 않았습니다. 하지만 누구보다 열심히는 하고 있다. 우리 소 무시하지 마십시오. 진짜 개 열심히 하고 있습니다, 진짜. 이거 좀 무리인 듯? 라고 하자마자 1킬을 따버리는 우리 씨앗이 팀. 다시 자랄 것이다. 따봉! 준비해라. 아주 좋고, 이런 플레이, 이런 능지 아주 좋아. 일단은 탑을 막는 게 우선. 잘했다, 영웅들. 바보놈이 될 순 없어. 달리자. 이거 던져. 씨앗을 모아라. 괴식물들은 신경 쓰지 말고. 저들은 이제 아무것도 느끼지 못한다. 손은 누가 키울 거야, 손? 아, 이게 뭐야? 아, 이렇게밖에 못 사? 이거 뭐야? 누가 키울 거야? 이거 작가를 새로 아주 키워야겠어. 좋고, 아주 좋아.
이거 못 써, 베이비. 궁 나 정말 잘 씁니다, 저는. 쓸게. 이거 먹어줘. 이거 내가 이거 먹을게. 이 이거 용병 먹어줘. 캠프 저지할 사람. 말보다리 땀나도록 하고 있다고. 그만. 내 살치 더 부하다. 블랙. 아 정크 궁 있을 것 같아. 좋아. 이거면 도움이 되겠지. 친구가 위험해. 도움이 필요해. 씨앗이 자라는 데는 아! 와가 준비. 살짝 TT할 필요가 있고. 오케이. 놀아보자고. 씨앗이 준비되었다. 어서 모으는 게 좋겠구나. 그거 아닌데? 조심해, 베이비. 워키한테 왜탐? 여러분 도망가야 된다 이거. 조심해, 베이비. 뭐, 다행히 냄새가 나. 모든 투사를 다 먹었기 때문에 이런 씨. 차! 아주 좋죠? 다 피했어요? 다 피했는데? 하지만 불리해. 적이 핵을 공격하고 있다. 준비해라, 영웅. 다른 씨앗이 곧 자랄 테니. 아! 와! 흔들어볼까? 그런 나약한 녀석 차라리 없어지는 게 오! 이게 궁이지. 낫다. 영웅들이 저 씨앗을 모아야 하지 않겠느냐. 계속 치료해줘. 난 계속 흔들 테니. 너 이거 먹고 있잖아. 안 봐 뻔이지. 아 이번 턴 끝내야 되긴 하는데. 아씨. 내 귀중한 씨앗들 가라 내 공포들아 모조리 파괴해라. 메탈은 가장 완벽한 무기지. 죽여주는 그거 알아? 900만 아 이번 턴에 끝내야 되는데. 넋을 잃었지. 조. 놀아볼까? 네가 진짜로 원하는 게 뭐야? 일주일만 해도 알아. 아니야. 그만. 조심해, 베이비. 그만해. 안 될 것 같아. 안 될 것 같아. 이거 먹으러 가자 이거. 아 제발. 너네 못 가네. 짠 제발. 뛰어들어라. 오! 성체 무너뜨려. 무자비. 어? 아 이거 왜 없노? 왜 안 되노? 이런 씨. 어이없네 씨 미치겠다. 와 어이없어 미치겠어. 어떡해.
잘하는 넌 나라. 어떻게 해야 할지 알고 있습니다. 와, 심장 졸려. 아, 제발. 나 심장 아파. 아, 저 사실 심장 약해요. 후퇴해야겠어. 이거 먹어야지, 이거. 내 소중한 씨앗이 저기 있구나. 하나 줘, 어서 가져오너라. 주고, 용병 컨 하지. 0인데. 아깝네. 그냥 씨앗 무시. 야, 제발! 아! 야, 이거! 으로 돌아가. 야바이, 야바이! 나도 야바이! 상향킬. 이게 돼? 시들었다. 처치했군 내 손. 갔다네! 홀리 쉣! 영상감 바로! 영상감이 바로 나와버렸어! 홀리 쉣! 미친! 최고의 플레이어. 와, 수고했다, 타이커스야. 13만 딜 넣고 있네. 열심히 넣고 있었구나, 딜. 자식, 오딘이네, 이씨. 바로 유튜브가, 이거, 바로 편집. 씨. 쫄깃쫄깃하구만. 와, 36만. 야, 나쁘지 않다. 서로 공성전문 뜨는 거 처음 보. 그만큼 열심히 했단 거죠.